마이크에 리버브가 결합된 색소폰 마이크의 끝판왕 KGM 생리마 골드입니다. 색소폰 연주에서 리버브 음향은 꼭 필요합니다. 리버브는 색소폰 소리의 잔향을 만들어주어 배에서 울리는 백고동의 소리처럼 아름다운 여운이 남는 소리를 말합니다. 현재 알고 계신 에코는 메아리처럼 소리가 반복되는 것으로 노래방에서 노래할 때는 좋지만 색소폰 연주할 때는 연주 소리가 깔끔하지 않습니다. KGM 생리마는 여러분을 프로 연주자로 업그레이드